정보수석 캐디 구독과 좋아요 부탁드려요. 인즉기 멋과 호방한 공간의 여유 덤벙기법으로 흘러내린 유약은 자연의 미 그 자연스러움에 내 마음을 채워본다. 여백 원근도 명암도 안개인 양 구름인 양 묻어버린 산수 비경 머리 들어 우러러보는 산 봉우리 고개 숙여 내 마음의 여백을 다짐해 본다. 선유 도원 산 너머 운상 일처에 마음의 귀처를 그리는 것은 중생의 바램 생의 희열과 애고가 지묵에 번지듯 산이 되고 그림이 된다. 염화 미소 초목은 만산의 꽃으로 하나 되고 중생은 꽃 한 송이 들어 돌 앞에 미소 짓는다. 부운 인생을 곧잘 구름의 견줌은 정처 없이 흐르며 자유롭고 자적하기 때문이다. 그래서 구름은 자적을 일러주는 스승이다. 암자로 가는 길 아스라한 절벽 위에 작은 암자 절벽을 감싸는 급류 안개 쌓인 듯한 어둠의 비경 언젠가 나서야 할 암자로 가는 길 불이 하나일 수는 없어도 결코 둘이 아닌 불이의 세계 돌은 무언으로 황금빛 우주를 극명하게 일러준다. 유동 물보다 투명한 표피 그 무엇에 마음마저 흔들려 나마저 성문으로 이끄는 돌 수죽도 육중한 바위의 결연함에 산죽의 고절한 바람이 인다. 옛스러운 운치를 펼쳐내는 노화가의 운필.
수장 산 너머 장강에 산색이 드리워 정적을 흘려보낸다. 언제 세월이 허락한다면 낚시 드리워 미혹이나 낚아볼까. 지조 선비의 절개 단목에 풀어 한지에 바위로 세우고 험한 단에 파내려 이태로움 딛는 큰 기침 내니 돌마저 허리를 숙이는구나. 묵은 일광의 어둠이 어느새 동해의 빛을 머금고 묵은이 되었다. 거기 내 마음도 그렇게 의연하게 남아 천년을 흐르고 싶다. 풍수 지리도 청자빛 마음을 감싼 원산에 실어 멀리 있는 일첨 조상의 음택을 가려주는 것은 이어가는 자의 마음. 파문 연못에 돌 던지면 번져가는 파문 달이 던져지면 물빛만 교교하다. 마음의 파문을 이제 돌의 파문으로 쓸어 본다.
억겁의 세월 동안 씻겨 보석이 되고 그 보석 속엔 보석보다 아름다운 전설과 신화가 담겨 있으니 이 어찌 자연의 신비가 아닐는지요. 작은 보석 속 이야기, 여러분 즐겁게 감상하셨나요? 오늘도 함께해 주신 분들께 고마움을 전하면서 그럼 다음 영상 때까지 안녕히 계십시오.